ކަނބަޅީގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދުވަސްކޮޅެއް ވެއްޖެ އަޑު އިވޭތާ. އެހެން ކަނބަޅީ މީ 1 ފެބްރުއަރީގަ އަންނަން ތައްޔާރުވަމުންދާ ފިލްމެއް. ވާހަކަ އެކަނި ތިޔަވަނީ ވަރަށް ތަފާތު ފިލްޓަރ ވެސް ފެނޭ. މި ބަވަތިއަށްވެސް ނަން ދިނީ އާދަމް ނަސީރު. ދެން އަޅުގަނޑު އާދަމް ނަސީރަށް ފިލްމު ކިޔާދިނީ. ހަމަ ކިޔާދީ ބުނި މިއޭ ވާގޮތަކީ. ބުނި ތި ފިލްމާ އެންމެ ގުޅޭނީ މި ނަމުން. ދެން އާދަމް ނަސީރު ދެއްވި ނަމެއް މި. ދެން އަނެއް ފިލްމު ބަލާލީމަ އިނގޭނެ ކަނބަޅި ކިޔޭ ސަބަބު. އިއްލެ ހަމަ ނުޒޫއަށް އެންމެ ފުރަތަމަ ގުޅީ. ގުޅާފަ ދެން ނުޒޫ ކައިރި ބުނި އެ ބައި ކުޅޭނަން ހެއްޔޭ. ދެން ހަމަ ބޭނުންވީ ނުޒޫގެ ކޮއްކޮ ބައި ކުޅެން ހަމަ ޝިޔާ. ދެން އަދި ދެމީހުން މި ޝިޔާއަކީގަ ފްރީ ޑެލިވަރީގަ ވޯކް ކޮށްފަ ހުރީމަ ދެން އިނގޭ ޝިޔާ ވަރަށް މޮޅުކަން. ދެން ހަމަ ތަފާތު ކެރެކްޓަރ ޝިޔާ ވެސް ދޭން ވެގެން ގުޅީ. ދެން ތާތިއަށް ގުޅުނީ ކެރެކްޓަރއަކަށް ދެވިފައި ނަމެއްގެ ސަބަބުން ދޯ. މީ އަނެއް ތާތި ކައިރި ދެން ބުނި ބެސްޓް ފްރެންޑް ކެރެކްޓަރ ކުޅޭނަން ހެއްޔޭ. ބުނީމަ ތާތި ބުނީ މައްސަލައެއް ނެތޭ. ދެން އިފްނާޒާ ކުރިން ވެސް ވާދަ. ދެން އިފްނާޒާ ދެމީހުން ވެގެން މީގެ ޑައިރެކްޓް ކޮށްފަ މީނީ. ދެން އަނެއް މީ އަނެއް ޝަރަފް ދެން އޮން ބޯޑް ކުރި ގޮ. އެންމެ ފަހުން ހަމަ ރަވީއާ ވާހަކަ ދެއްކި. ދެން ރަވީ ކައިރި ބުނި މިކަހަލަ ކެރެކްޓަރެއް މީ. ބުނީމަ ދެން ރަވީ ކެރެކްޓަރ. ދެން ސާރާ އެންމެ ފުރަތަމައިނުން ވެސް ހަމަ ސާރާ މަންމަ އިނީ އިއްލެ މެއިލް ކޮށްލާފަ މި އައި ފިލްމްސްއަށް. މީ އަނެއް ސާރާ ވަރަށް އެކްޓް ކުރަން ބޭނުންވާ ކުއްޖެކޭ އޭނަ ފުރުސަތެއް ދެވެން އޮތީ އެދެއްޗެއް. ދެން އިއްލެ ސާރާ ގެނެސްފަ ސާރާއާ ކުޑަކޮށް ވާހަކަ ދައްކާ ބިރުވެރި ލުކްސްއާ އެއްޗެހި ގެނެވޭތޯ. ދެން އަނެއް ބުނަންޏާ އޮޑިޝަން އެއްކަހަލަ ގޮތަކަށް ދިޔަ. ދެން ޑައިލޮގް އެއްޗެހި ހަމަ ޑެލިވަރީކޮށް ވާހަކަ ވެސް ދައްކާ. ދެން އެ ހިސާބުން އެނގިއްޖެ ސާރާ ކެރެކްޓަރ ކުޅެން. ދެން އަސްލު ސާރާ ބޭންދާ އަސްލު ސާރާ ވަށާ މުޅި ސްޓޯރީ ބިލްޑް ކޮށްފަ މީނީ. ސާރާ ކުޅެވޭނެ ވަރަށް ހަމަ. ފިލްމުގަ ފެނިގެން ދާނީ ސިންގަލް މަމްއެއް މީ ގެއަކަށް މޫވް ކުރާ ފަހުން ދަރިފުޅަށް ދިމާވާ ކަންތައްތައް. ދެން އެ ކަންތައްތަކުގެ އެހީވާން އޭނަ ބައްޕަ ވެސް ހަމަ އިރުކޮޅުކޮޅަށް އައިސް ގޮސް އުޅޭނެ. ދެން އެންމެ ކާރީގަ މި ހުންނަނީ އޭނަގެ އަނެއް ސިސްޓަރ. ދެން އަނެއް ބެސްޓް ފްރެންޑަށް ހުރިހާ އެއްޗެއް ޝެއާ ކުރާނެ. ދެން ހުރިހާ ކަމެއްގެ ތެރޭގަ ދެން އަސްލު މި ހުރިހާ އެންމެންގެ ތެރޭގަ ވެސް މީނީ އެއްކަ ހެޔޮ ނޭދޭ މީހެއް އުޅެނީ ކަމެއް ނޫނިއްޔާމުން އެހެން ކަމެއް ވަނީ ކަމެއް. ދެން އޭނަ ކުރާ ކަމެއްގެ ސަބަބުން އެ ވާ ކަމެއް ދެން ފިލްމުގަ ފެނޭ. I am Sara. I am 6 years old. I play Elena in this movie. Oh my God. މި އެހާ ކުޑަ ޗައިލްޑް އާޓިސްޓަކާ އެކީގަ މި ވޯކް ކުރި ޝިޔާ ހަމަ ފުރަތަމަ ފަހަރަށް. އަދި މިހާ ބޮޑު ސްކޯޕެއްގަ ދޯ ފިލްމެއްގަ މި މަސައްކަތް ކުރި ފުރަތަމަ ފަހަރަށް. ކަނބަޅި ބަލާލީމަ މި ސޮސައިޓީގަ މިހާރު ވަމުންދާ ކަންތައްތަކާ، ވެފަ ހުރި ކަންތައްތަކާ ހެދި ވަރަށް ރިލޭޓް ވާ މީހުންތައް އުޅޭނެ ކަމަށް މި ބެލެވެނީ. އެހެންވީމަ، ލައިކް، ހިތްބުރަ ނުކުރާށޭ އެކަހަލަ ކަމެއް އަމިއްލަ މީހާ ދިމާވިޔަސް ވެސް އަރާ ގަނެވިދާނެ. ދެން އަބަދުވެސް ޕްރޮޓެކްޓް ޔޯސެލްފް އޭ ދޯ. ނޭނގޭނެ ކާކު ކަމެއްދޯ ހިތްނުބައި ވާނީކީ. އެކަން ހަނދާން ބަހައްޓައްޗޭ. އެ މެސެޖް ގައިމު ޝިޔާއަށް ލިބުނު ދޯ ކަނބަޅި ބަލާފަ. You can't trust everyone އޭ ދޯ.